ಶ್ರೀಗುರುಭ್ಯೋ ನಮಃ. ಇದಾನೀಂ ಅಹಂ ಮಹಾಕವಿ ಕಾಳಿದಾಸ ವಿರಚಿತ ಶ್ರೀ ರಘುವಂಶ ಮಹಾಕಾವ್ಯಸ್ಯ ಅಧ್ಯಯನ ಕಾರ್ಯಕ್ರಮೇ ಪ್ರಥಮತಃ ಶ್ರೀ ಮಹಾಗಣಾಧಿಪತೇಃ ಶ್ರೀ ಮಹಾಸರಸ್ವತ್ಯಾಃ ಶ್ರೀಗುರೋಶ್ಚ ಮಂತ್ರೋಚ್ಚಾರಣಂ ಕರಿಷ್ಯೇ. ಓಂ ಗಣಾನಾಂ ತ್ವಾ ಗಣಪತಿ ಗುಂ ಹವಾಮಹೇ ಕವಿಂ ಕವೀನಾಮುಪಮಶ್ರವಸ್ತಮಂ ಜ್ಯೇಷ್ಠರಾಜಂ ಬ್ರಹ್ಮಣಾಂ ಬ್ರಹ್ಮಣಸ್ಪತ ಆನ ಶೃಣ್ವನ್ ನೂತಿಭಿಃ ಸೀದ ಸಾದನಂ. ಸ ಇಜ್ಜನೇನ ಸ ವಿಷಾ ಸ ಜನ್ಮನಾ ಸ ಪುತ್ರೈರ್ವಾಜಂ ಭರತೇ ಧನಾನ್ ನೃಭಿಃ. ದೇವಾನಾಂ ಯಃ ಪಿತರಮಾವಿವಾಸತಿ ಶ್ರದ್ಧಾಮನಾಃ ವಿಷಾ ಬ್ರಹ್ಮಣಸ್ಪತಿಂ. ಶ್ರೀ ಮಹಾಗಣಾಧಿಪತಯೇ ನಮಃ. ಓಂ ಪ್ರಣೋ ದೇವೀ ಸರಸ್ವತೀ ವಾಜೇಭಿರ್ವಾಜಿನೀವತಿ ಧೀನಾಮವಿತ್ರ್ಯವತು. ಆನೋ ದಿವೋ ಬೃಹತಃ ಪರ್ವತಾದಾ ಸರಸ್ವತೀ ಯಜತಾಗಂತು ಯಜ್ಞಂ. ಹವನ್ ದೇವೀ ಜುಜುಷಾಣಾ ಘೃತಾಚೀ ಶಗ್ಮಾನ್ನೋ ವಾಜಮುಷತಿ ಶೃಣೋತು. ದೇವೀಂ ವಾಜಮಜನಯಂತ ಯದ್ವಾಗ್ವದಂತಿ ಅನಂತಾಮಂತಾದಧಿ ನಿರ್ಮಿತಾಂ ಮಹೀಂ. ಯಸ್ಯಾನ್ ದೇವಾ ಅದಧುರ್ಭೋಜನಾನಿ ಏಕಾಕ್ಷರಾನ್ ದ್ವಿಪದಾಗೂ ಷಟ್ಪದಾಂಚ ವಾಚಂ ದೇವಾ ಉಪಜೀವಂತಿ ವಿಶ್ವೇ. ವಾಚಂ ದೇವಾ ಉಪಜೀವಂತಿ ವಿಶ್ವೇ ವಾಚಂ ಗಂಧರ್ವಾಃ ಪಶವೋ ಮನುಷ್ಯಾಃ ವಾಚೀಮಾ ವಿಶ್ವಾ ಭುವನಾನ್ಯರ್ಪಿತಾ ಸಾನೋ ಹವಂಜುಷತಾಮಿಂದ್ರಪತ್ನೀ. ವಾಗಕ್ಷರಂ ಪ್ರಥಮಜಾ ಅರ್ಥಸ್ಯ ವೇದಾನಾಂ ಮಾತಾಮೃತಸ್ಯ ನಾಭಿಃ ಸಾನೋ ಜುಷಾಣೋಪಯಜ್ಞಮಾಗಾತ್. ಹವಂತಿ ದೇವೀ ಸುಹವಾಮೇ ಅಸ್ತು ಯಾ ಮೃಷಯೋ ಮಂತ್ರಕೃತೋ ಮನೀಷಿಣಃ ಅನ್ವೈಚ್ಛನ್ ದೇವಾಸ್ತಪಸಾಶ್ರಮೇಣ ತಾನ್ ದೇವೀಂ ವಾಚಗುಂ ಹವಿಷಾಯ ಜಾಮಹೇ ಸಾನೋ ದದಾತು ಸುಕೃತಸ್ಯ ಲೋಕೇ. ಚತ್ವಾರಿ ವಾಕ್ ಪರಿಮಿತಾ ಪದಾನಿ ತಾನಿ ವಿದುರ್ಬ್ರಾಹ್ಮಣಾಯೇ ಮನೀಷಿಣಃ ಗುಹಾತ್ರೀಣಿ ನಿಹಿತಾನೇಂಗಯಂತಿ ತುರೀಯಂ ವಾಚೋ ಮನುಷ್ಯಾ ವದಂತಿ. ಶ್ರೀ ಮಹಾಸರಸ್ವತ್ಯೈ ನಮಃ. ಗುರುರ್ಬ್ರಹ್ಮ ಗುರುರ್ವಿಷ್ಣುರ್ಗುರುರ್ದೇವೋ ಮಹೇಶ್ವರ ಗುರುಸ್ಸಾಕ್ಷಾತ್ ಪರಂ ಬ್ರಹ್ಮ ತಸ್ಮೈ ಶ್ರೀ ಗುರವೇ ನಮಃ. ಶ್ರೀ ಗುರುಭ್ಯೋ ನಮಃ. ವಾಗರ್ಥಾವಿವ ಸಂಪೃಕ್ತೌ ವಾಗರ್ಥ ಪ್ರತಿಪತ್ತಯೇ ಜಗತಃ ಪಿತರೌ ವಂದೇ ಪಾರ್ವತೀ ಪರಮೇಶ್ವರೌ. ಶ್ರೀ ಗುರುಭ್ಯೋ ನಮಃ. ಹರಿ ಓಂ. ಓಂ ಶ್ರೀ ಗುರುಭ್ಯೋ ನಮಃ. ದಯಾಭಕ್ತಿ ಪ್ರಸಾರ ಮಾಧ್ಯಮದ್ವಾರ ಸಂಸ್ಕೃತ ಭಾಷಾ ಅಧ್ಯಯನ ಕಾರ್ಯಕ್ರಮಾಯ ಸರ್ವೇಭ್ಯಃ ಸಂದರ್ಶಕ ಮಹಾಶಯೇಭ್ಯಃ ಶುಭ ಸ್ವಾಗತಂ. ಪ್ರಥಮತಃ ಸಂಸ್ಕೃತ ಮಾತರನ್ನು ನಮಸ್ಕೃತ್ಯ, ಅನಂತರಂ ಮಹಾಕವಿ ಕಾಳಿದಾಸ ಕೃತ ರಘುವಂಶ ಮಹಾಕಾವ್ಯ ತೃತೀಯ ಸರ್ಗೇ ತ್ರಯೋವಿಂಶತಿತಮ ಶ್ಲೋಕಸ್ಯ ತಥೈವ ಚತುರ್ವಿಂಶತಿತಮ ಶ್ಲೋಕಸ್ಯ ಅಧ್ಯಯನಂ ಕರವಾಮಹೆ. ಪಠಾಮಿ ಸಂಸ್ಕೃತಂ ನಿತ್ಯಂ ವದಾಮಿ ಸಂಸ್ಕೃತಂ ಸದಾ ಧ್ಯಾಯಾಮಿ ಸಂಸ್ಕೃತಂ ಸಮ್ಯಕ್ ವಂದೇ ಸಂಸ್ಕೃತ ಮಾತರಂ. ತ್ರಯೋವಿಂಶತಿತಮ ಶ್ಲೋಕ. ಉಮಾವೃಷಾಂಕೌ ಶರಜನ್ಮನಾ ಯಥಾ ಉಮಾವೃಷಾಂಕೌ ಶರಜನ್ಮನಾ ಯಥಾ ಉಮಾವೃಷಾಂಕೌ ಶರಜನ್ಮನಾ ಯಥಾ ಯಥಾ ಜಯಂತೇನ ಶಚೀ ಪುರಂದರೌ ಯಥಾ ಜಯಂತೇನ ಶಚೀ ಪುರಂದರೌ ಯಥಾ ಜಯಂತೇನ ಶಚೀ ಪುರಂದರೌ ತಥಾ ನೃಪಸ್ಸಾ ಚ ಸುತೇನ ಮಾಗಧೀ ತಥಾ ನೃಪಸ್ಸಾ ಚ ಸುತೇನ ಮಾಗಧೀ ತಥಾ ನೃಪಸ್ಸಾ ಚ ಸುತೇನ ಮಾಗಧೀ ನನಂದತು ತತ್ಸದೃಶೇನ ತತ್ಸಮೌ ನನಂದತಸ್ಸದೃಶೇನ ತತ್ಸಮೌ ನನಂದತು ತತ್ಸದೃಶೇನ ನನಂದತು ತತ್ಸದೃಶೇನ ತತ್ಸಮೌ. ಚತುರ್ವಿಂಶತಿತಮ ಶ್ಲೋಕಃ. ರಥಾಂಗನಾಮ್ನೋರಿವ ಭಾವಬಂಧನಂ ರಥಾಂಗನಾಮೋರ್ನಿವ ಭಾವಬಂಧನಂ
రథాంకనామోర్నివ భావబంధనం బభూవ యత్ ప్రేమ పరస్పరాశ్రయం బభూవ యత్ ప్రేమ పరస్పరాశ్రయం బభూవ యత్ ప్రేమ పరస్పరాశ్రమం విభక్తమప్యేకసుతేన తత్తయోః విభక్తమప్యేకసుతేన తత్తయోః విభక్తమప్యేకసుతేన తత్తయోః పరస్పరస్యోపరిపర్యచీయత పరస్పరస్యోపరిపర్యచీయత. ఇదానీం త్రయోవింశతితమ శ్లోకః. ఉమావృషాంకౌ శరజన్మనా యథా యథా జయంతేన శచీ పురందరౌ తథా నృపః సా చ సుతేన మాగధీ నందతుస్తత్సదృశేన తత్సమౌ. ఉమావృషాంకౌ శరజన్మనా యథా యథా జయంతేన శచీ పురందరౌ తథా నృపః సా చ సుతేన మాగధీ నందతుస్తత్సదృశేన తత్సమౌ. సుదక్షిణాదిలీపులు గురుప్రసాదంగా నందినిధేనువు అనుగ్రహ విశేషంతో లభించినటువంటి ఆ పసివాడితో చాలా సంతోషిస్తున్నారట. ఎంత అంద ఆనందంగా ఉన్నారంటే పోలిక అద్భుతంగా చెప్పారు. కుమారస్వామి పుట్టడంతో పార్వతి పరమేశ్వరులు ఎలా ఆనందించారో, జయంతుడు జన్మించడంతో శచీపురంధరులు ఎలా ఆనందించారో అలా ఆనందించారట. ఎంత విశేషమైన భావన చూడండి. పదవిభాగ. ఉమావృషాంకో ప్రథమం, శరజన్మనా ద్వితీయం, యథా తృతీయం, జయంతేన చతుర్థం, శచీపురంధరౌ పంచమం, తథా షష్ఠం, నృపః సప్తమం, సా అష్టమం, చ నవమం, సుతేన దశమం, మాగధి ఏకాదశం, నానందతు ద్వాదశం, తత్సదృశేన త్రయోదశం, తత్సమౌ చతుర్దశం. చతుర్దశ పది అయం శ్లోకః. పునః పరిగణయామః. ఉమావృషాంకౌ ప్రథమం, శరజన్మనా ద్వితీయం, యథా తృతీయం, జయంతేన చతుర్థం, శచీపురంధరౌ పంచమం, తథా షష్ఠం, నృపః సప్తమం, సా అష్టమం, చ నవమం, సుతేన దశమం, మాగధి ఏకాదశం, నానందతు ఏకాదశం, తత్సదృశేన ద్వాదశం, తత్సమౌ త్రయోదశం. పునః పరిగణయామః. ఉమావృషాంకౌ ప్రథమం, శరజన్మనా ద్వితీయం, యథా తృతీయం, జయంతేన చతుర్థం, శచీపురంధరౌ పంచమం, తథా షష్ఠం, నృపః సప్తమం, సా అష్టమం, చ నవమం, సుతేన దశమం, మాగధి ఏకాదశం, నానందతు ద్వాదశం, తత్సదృశ్యేన త్రయోదశం, తత్సమౌ చతుర్దశం. చతుర్దశ పది అయం శ్లోకః. ఈ శ్లోకంలో 14 పదాలున్న చతుర్దశ పది. అనంతరం అన్వయక్రమ. ఉమావృషాంకౌ శరజన్మనా యథా ప్రథమాంశః, శచీపురంధరౌ జయంతేన యథా ద్వితీయాంశః, యథా నానందతు తథా ఇది తృతీయాంశః, మాగధీ తథా తత్సమౌ సా మాగధీ నృపశ్చ తత్సదృశ్యేన సుతేన నానందతు. మొత్తం 3 అంశాలు. ప్రథమాంశం ఉమావృషాంకౌ శరజన్మనా యథా, ద్వితీయాంశం శచీపురంధరౌ జయంతేన యథా, తృతీయాంశం తత్సమౌ సా చ మాగధీ సా మాగధీ నృపశ్చ తత్సదృశ్యేన సుతేన నానందతు. ఉమావృషాంకౌ పదార్థోక్తి. ఉమావృషాంకౌ పార్వతీ పరమేశ్వరులు శరజన్మనా కుమారస్వామి జన్మించడం చేత కుమారస్వామితో యథా ఏ ప్రకారంగా నానందతు చెప్పుకుంటే 3 చోట్ల 3 వాక్యాలు అయిపోతాయి. నానందతు సంతోషించారు. శచీపురంధరౌ శచీదేవి దేవేంద్రుడు జయంతేన జయంతుడైన పుత్రుడితో యథా ఏ విధంగా నానందతు సంతోషించారో తథా ఆ ప్రకారం తత్సమౌ వారితో సమానులైనటువంటి సా మాగధి ఆ సుదక్షిణాదేవి నృపశ్చ రాజు కూడా తత్సదృశ్యేన కుమారస్వామి జయంతుడు వారితో సమానమైనటువంటి సుతేన కుమారుని చేత పుత్రుడి చేత నానందతు ఆనందించారు. పునః పరిశీలయామః. ఉమావృషాంకౌ పార్వతీ పరమేశ్వరులు శరజన్మన కుమారస్వామి పుట్టుకతో యథా ఏ విధంగా నానందతు సంతోషించారో, శచీపురంధరౌ
శచీదేవి ఇంద్రుడు జయంతేన జయంతుడైన కుమారుడితో యథా ఏ విధంగా నానందతు సంతోషించారు, జయంతుడు పుట్టడంతో ఎంత సంతోషించారు, తథా ఆ విధంగా తత్సమవు వారితో సమానులైనటువంటి అంటే పార్వతి పరమేశ్వరులు శచీ పురంధరులు వారితో సమానులైనటువంటి సా మాగధి ఆ మగధరాజపుత్రి సుదక్షిణాదేవి నృపహచ్చ నృపశ్చ దిలీప మహారాజు కూడా తత్సదృశ్యైన సుతేన వారితో సమానుడైనటువంటి అంటే కుమారస్వామితోనూ జయంతుడితోనూ సమానుడైనటువంటి సుతేన కుమారునితో నానందతు ఆనందించారు. ఎంత అద్భుతమైన భావన చూడండి, అటు కుమారస్వామి ఇటు జయంతుడు వారితో పోల్చాడు రఘుమహారాజును మహాకవి కాళిదాస్. ఆకాంక్ష నానందతు సంతోషించారు. కవి ఎవరు? సా మాగధి నృపశ్చ ఆ సుదక్షిణాది లిపులు. అకర్మక ప్రయోగ కేన ఎవని చేత? సుతేన పుత్రుడి చేత. సుతేన కథం పుతేన ఇరుంటి వాడు పుత్రుడు తత్ సదృశ్యేన వారితో సమానుడు కుమార జయంతి కుమారస్వామి జయంతుడు వారితో సమానుడు. సా మాగధి నృపశ్చ కథం పుతో సుదక్షిణాది లిపులు ఎటువంటి వారు? తత్సమవు పార్వతీ పరమేశ్వరులతోనూ శచీపురంధరులతోనూ సమానులైన వారు. కథం ఏ విధంగా? తథ ఆ విధంగా నానందతు సంతోషించారు. కవు ఎవరు? శచీపురంధరవు శచీపురంధరులు. అకర్మక ప్రయోగ కథం ఏ విధంగా? యథా ఏ ప్రకారంగానైతే. కేనా ఎవరి చేత ఎవరి చేత? జయంతేన జయంతుడనే పుత్రుడితో. నానందతు మళ్ళీ యథాతరూపం తీసుకోవాలి. నానందతు సంతోషించారు. కవు ఎవరు? ఉమావృషాంకో పార్వతీ పరమేశ్వరులు. ఇది కూడా అకర్మక ప్రయోగం. కథం ఏ విధంగా? యథా ఏ ప్రకారంగా. కేనా ఎవని చేత? శరజన్మన కుమారస్వామి చేత. పునఃపరిశీలయమ నానందతు సంతోషించారు. కవు సా మాగధి నృపశ్చ కేనా సుతేన కథంభూతేన తత్ సదృశేన సా మాగధి నృపశ్చ కథంభూతవు ఎటువంటి వాళ్ళు? సుదక్షిణా దిలీపులు తత్ సమవు పార్వతీ పరమేశ్వరులు శచీదేవేంద్రులతో వారితో సమానులు. కథం ఏ విధంగా? తథ ఆ విధంగా నానందతు సంతోషించారు. కవు ఎవరు? శచీపురంధరవు శచీపురంధరులు. కథం ఏ విధంగా? తథ యథ ఏ విధంగానైతే. కేనా ఎవని చేత? జయంతేన జయంతుడనే కుమారుడు జన్మించడంతో నానందతు సంతోషించారు. కవు ఎవరు? ఉమావృషాంకో పార్వతీ పరమేశ్వరులు. కథం ఏ విధంగా? యథ ఏ విధంగా ఏ ప్రకారంగానైతే. కేనా ఎవని చేత? శరజన్మన కుమారస్వామి జన్మించుడు చేత కుమారస్వామి చేత. శబ్దరూప సమాసా ఉమావృషాంకౌ వృషః అంకః యశసః వృషాంకః. వృషభము ధ్వజముపై ఉన్నవాడు వృషాంకుడు. దేవతలకు ధ్వజాలు ఉంటాయి. విష్ణుమూర్తికి గరుడ ధ్వజం, శివుడికి వృషధ్వజం. వృషాంకః అంటే వృషభము ధ్వజమునందు గుర్తుగా కలవాడు. ఉమాచ వృషాంకశ్చ ఉమావృషాంకౌ ఉమాదేవి వృషాంకుడు. ఇది నిత్య ద్వచనం. ఉమావృషాంకౌ ఉమావృషాంకౌ ఉమావృషాంకాభ్యాం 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 ఉమావృషాంకయో ఉమావృషాంకయో. ఉమావృషాంక శబ్ద ఆకారాంతపునుగా నిత్య ద్వచనం ప్రథమ ద్వచనం. శరజన్మన శరేభ్యః జన్మ యశసః శరజన్మ. వెదుళ్ళ పొదలో వెదురు పొదల్లో జన్మించినవాడు శరజన్మ. తేన శరజన్మన శరజన్మన శరజన్మభ్యాం శనజర్ శరజన్మభి. శరజన్మన్ శబ్ద నకారాంతపునుగా తృతీయకోచనంత. యథా అవ్యయం ఏ విధంగా? జయంతేన జయంతాభ్యాం జయంతై. జయంత శబ్ద అకారాంతపునుగా తృతీయకోచనంత. శచీపురంధరవు పురం దారయుతీతి పురంధర. పురాసురుణ్ణి సంహరించినవాడు అంటే రాక్షసుల పొరలమును పురములను రాక్షసుల పొరమును భేదించినవాడు పురంధర. శచీచ పురంధరశ్చ శచీపురంధరవు. ఇది కూడా నిత్యదోచనం. నిత్యదోచనం ప్రథమాదివచనం. తథా అవ్యయం ఆ విధంగా. నృప నృన్ పాతీతి నృప. నరులను పాలించేవాడు రక్షించేవాడు నృప నృప నృప. నృపశబ్ద ఆకారాంతపునుగా ప్రథమైకొచ్చినంత. సా తే తాహ తచ్చబ్ద దకారాంతస్థురంగా ప్రథమైకొచ్చినంత. చ అవ్యయం సుతేన సుతాభ్యాం సుతై. సుతశబ్ద ఆకారాంతపునుగా తృతీయకొచ్చినంత. మాగధీ మగధస్యాపత్యం స్త్రీ మాగధీ మాగధీ మాగధ్యౌ మాగధ్యః.
ಮಾಗಧೀಶಬ್ಧ ಈಗಾರ ಅಂತ ಸ್ತ್ರೀಲಿಂಗ ಪ್ರಥಮಗೋಚನಂತಹ ನನಂದತು ನನಂದ ನನಂದತು ನನಂದು ಪುಣದಿ ಸಮೃದ್ಧೌ ಇತ್ಯಸ್ಮಾತ್ ಧಾತೋ ಭೂತೇ ಲಿಟ್ ಪರಸ್ಮೈಪದ ಪ್ರಥಮಪುರುಷ ದ್ವಿವಚನಾಂತಃ ತತ್ಸದೃಶ್ಯಶಬ್ದ ಅಕಾರಾಂತಪುಣಗ ತೃತೀಯಗೋಚನಾಥ ತತ್ಸಮೌ ತಾಭ್ಯಾಂ ಸಮೌ ತತ್ಸಮೌ ವಾರಿತೋ ಸಮಾನುಲು ವಾರಿದ್ದರ್ತೋ ಅಂದರೆ ಕುಮಾರಸ್ವಾಮಿ ಜಯಂತುಡು ವಾರಿತೋ ಸಮಾನುಡು ಅನರ್ಥಂ ತತ್ಸಮ ತತ್ಸಮೌ ತತ್ಸಮಾಃ ತತ್ಸಮಶಬ್ದ ಅಕಾರಾಂತಪುಣಗ ಪ್ರಥಮೇಗೋಚನಾಥ ಇದಾನಿಂ ವ್ಯಾಖ್ಯಾ ಉಮಾವೃಷಾಂಕೌ ನಾಮ ಪಾರ್ವತೀ ಪರಮೇಶ್ವರೌ ಶರಜನ್ಮನ ಕುಮಾರಸ್ವಾಮಿನ ಕಾರ್ತಿಕೇಯೋ ಮಹಾಶಯನ ಶರಜನ್ಮ ಷಡಾನನ ಇತಿ ಅಮರಕೋಶಃ ಯಥಾ ನನಂದತು ಶಶಿಪುರಂದರೌ ಜಯಂತೇನ ನಾಮ ಜಯಂತಾಖ್ಯನ ಸುತೇನ ಜಯಂತ ಪಾಕಶಾಸನಿ ಇತಿ ಅಮರಃ ಯಥಾ ನನಂದತು ತಥಾ ತತ್ಸಮೌ ತಾಭ್ಯಾಂ ಉಮಾವೃಷಾಂಕಾಭ್ಯಾಂ ಶಶಿಪುರಂದರಾಭ್ಯಾಂ ಚ ಸಮೌ ಸಾ ಮಾಗಧೀ ನೃಪಶ್ಚ ತತ್ಸದೃಶೇನ ತಾಭ್ಯಾಂ ನಾಮ ಕುಮಾರಜಯಂತಾಭ್ಯಾಂ ಸದೃಶೇನ ಸುತೇನ ನನಂದತು ಪಾರ್ವತಿ ಪರಮೇಶ್ವರ್ಲು ಶಶಿಧರೇ ಶಚಿ ಪುರಂದರ್ಲು ಅಂತೇ ಶಚಿದೇವಿ ದೇವೇಂದ್ರುಡು ವರುಸಗಾ ವಾರಿ ಕುಮಾರುಲೈನಟುವಂಟಿ ಕುಮಾರಸ್ವಾಮಿತೋನು ಜಯಂತುಡಿತೋನು ಏ ವಿಧಂಗಾ ಸಂತೋಷಿಂಚಾರೋ ಅಲಾ ವಾರಿತೋ ಸಮಾನಮೈನಟುವಂಟಿ ಆ ಪುಣ್ಯ ದಂಪತುಲತೋ ಸಮಾನುಲೈನಟು ಸುದಕ್ಷಿಣಾದಿಲೀಪುಡು ವಾರಿ ಪುತ್ರುಲತೋ ಸಮಾನುಲೈನಟು ತಮ್ಮ ಕುಮಾರುಡೈನ ರಘುವುತೋ ಆನಂದಿಂಚಾರು ಇದಾನಿ ಶ್ಲೋಕ ಪುನಶ್ಚರಣ ಉಮಾವೃಷಾಂಕೌ ಶರಜನ್ಮನಾ ಯಥಾ ಯಥಾ ಜಯಂತೇನ ಶಚೀಪುರಂದರೌ ತಥಾ ನೃಪಸ್ಸಾ ಚ ಸುಧೇನ ಮಾಗಧಿ ನನಂದತುಸ್ತತ್ಸದೃಶೇನ ತತ್ಸಮೌ ಅನಂತರಂ ಚತುರ್ವಿಂಶತಿತಮ ಶ್ಲೋಕ 24 ಶ್ಲೋಕಂ ರಥಾಂಗನಾಂ ನೋರಿವ ಭಾವಬಂಧನಂ ಬಭೂವ ಯತ್ ಪ್ರೇಮ ಪರಸ್ಪರಾಶ್ರಯಂ ವಿಭಕ್ತಮಪ್ಯೇಕಸುತೇನ ತತ್ತಯೋ ಪರಸ್ಪರಸ್ಯೋಪರಿ ಪರ್ಯಚೀಯತ ರಥಾಂಗನಾಂ ನೋರಿವ ಭಾವಬಂಧನಂ ಬಭೂವ ಯತ್ ಪ್ರೇಮ ಪರಸ್ಪರಾಶ್ರಯಂ ವಿಭಕ್ತಮಪ್ಯೇಕಸುತೇನ ತತ್ತಯೋ ಪರಸ್ಪರಸ್ಯೋಪರಿ ಪರ್ಯಚೀಯತ ಪದವಿಭಾಗ ರಥಾಂಗನಾಂನೋಃ ಪ್ರಥಮಂ ಇವ ದ್ವಿತೀಯಂ ಭಾವಬಂಧನಂ ತೃತೀಯಂ ಬಭೂವ ಚತುರ್ಥಂ ಯತ್ ಪಂಚಮಂ ಪ್ರೇಮ ಪರಸ್ಪರ ಪ್ರೇಮ ಷಷ್ಠಂ ಪರಸ್ಪರಾಶ್ರಯಂ ಸಪ್ತಮಂ ವಿಭಕ್ತಂ ಅಷ್ಟಮಂ ಅಪಿ ನವಮಂ ಏಕಸುತೇನ ದಶಮಂ ತತ್ ದ್ವಾದಶಂ ತಯೋಃ ದ್ವಾದಶಂ ಪರಸ್ಪರಸ್ಯ ತ್ರಯೋದಶಂ ಉಪರಿ ಚತುರ್ದಶಂ ಪರ್ಯಚೀಯತ ಪಂಚದಶಂ ಪಂಚದಶಪದಿ ಅಯಂ ಶ್ಲೋಕಃ ಪುನಃ ಪರಿಗಣಯಾಮಃ ರಥಾಂಗನಾಂನೋಃ ಪ್ರಥಮಂ ಇವ ದ್ವಿತೀಯಂ ಭಾವಬಂಧನಂ ತೃತೀಯಂ ಬಭೂವ ಚತುರ್ಥಂ ಯತ್ ಪಂಚಮಂ ಪ್ರೇಮ ಪರಸ್ಪರಾಶ್ರಯಂ ಷಷ್ಠಂ ವಿಭಕ್ತಂ ಸಪ್ತಮಂ ಅಪಿ ಅಷ್ಟಮಂ ಏಕಸುತೇನ ನವಮಂ ತತ್ ದಶಮಂ ತಯೋಃ ಏಕಾದಶಂ ಪರಸ್ಪರಸ್ಯ ದ್ವಾದಶಂ ಉಪರಿ ತ್ರಯೋದಶಂ ಪರ್ಯಚೀಯತ ಚತುರ್ದಶಂ ಚತುರ್ದಶಪದಿ ಅಯಂ ಶ್ಲೋಕ ಈ ಶ್ಲೋಕಂಲೋ 14 ಪದಾಲು ಉನ್ನಾಯಿ ಅನ್ವಯಕ್ರಮ ರಥಾಂಗನಾಂನೋಃ ಇವ ತಯೋ ಭಾವಬಂಧನಂ ಪರಸ್ಪರಾಶ್ರಯಂ ಯತ್ ಪ್ರೇಮ ಬಭೂವ ತತ್ ಏಕಸುತೇನ ವಿಭಕ್ತಮಪಿ ಪರಸ್ಪರಸ್ಯ ಉಪರಿ ಪರ್ಯಚೀಯತ ಪುತ್ರುಡು ಜನ್ಮಿಸಿದ ತರ್ವಾತ ವಾಳಕು ಪರಸ್ಪರಾನುರಾಗಂ ಪೆರುಗಿಂದಿ ಅಭಿವೃದ್ಧಿ ಅಯ್ಯಿಂದಿ ಅನ್ನೋ ಅರ್ಥ ವಿಶೇಷ ರಥಾಂಗನಾಂನೋಃ ಇವ ತಯೋ ಭಾವಬಂಧನಂ ಪರಸ್ಪರಾಶ್ರಯಂ ಯತ್ ಪ್ರೇಮ ಬಭೂವ ಇದು ಪ್ರಥಮಾಂಶ ಏಷ ಪ್ರಥಮಾಂಶ ತತ್ ಏಕಸುತೇನ ವಿಭಕ್ತಮಪಿ ಪರಸ್ಪರಸ್ಯ ಉಪರಿ ಪರ್ಯಚೀಯತ ಪದಾರ್ಥೋಕ್ತಿ ರಥಾಂಗನಾಂನೋಃ ಇವ ರಥಾಂಗನಾಂನೋಃ ರಥಾಂಗ ಅನ್ನೋದು ಒಂದು ಪಕ್ಷಿ ಪೇರು ರಥಾಂಗಂ అంటే ఏంటి రథం యొక్క అంగం రథంలో ముఖ్యమైన భాగం ఏంటండి చక్రారేఖ అంచేత రథాంగ అనే పేరు గల పక్షి అంటే చక్రవాక పక్షి అంటారు
నామ్నోహ్ అని ద్వివచనంలో చెప్పడం వల్ల దంపతులు, ఆడపక్షి మగపక్షి, అది విశేషం. రథాంగనామ్నోహ ఇవ ఆడచక్రవాకు పక్షి, మగచక్రవాకు చక్రవాకు పక్షి, వాటికి వలె తయోహో ఆ సుదక్షిణాదీపులకు భావబంధనం, పరస్పర హృదయభావాలను బంధించేటటువంటి అంటే ఆకర్షకమైనటువంటి పరస్పర ఆకర్షణ కలిగించేటటువంటి పరస్పరాశ్రయం, ఒకరిపై ఒకరు ఆశ్రయించేటటువంటి ఒకరికి ఒకరికొకరు తోడునీడుగా ఉన్నారు అని అర్థం. యత్ ప్రేమ, ఏ ప్రేమ ఏ స్నేహమైతే ఉన్నదో, ఏ స్నేహమో బహువ ఉన్నదో, తత్ ఆ స్నేహము ఏకసుతేన విభక్తమపి, ఒక కుమారుడు ఒక్కడే కొడుకు జన్మించాడు, ఏకసుతేన ఒక కుమారుని చేత విభక్తమపి విభజించబడింది అయినప్పటికీ, అంటే సహజంగా పుత్రులు జన్మించకముందు భార్యాభర్తలకు పరస్పరం ఉన్నటువంటి అనురాగం, పుత్రులు జన్మించిన తర్వాత వాళ్ళ అనురాగ ప్రేమాభిమానాలు పుత్రుడిపై విభక్తం అవుతాయి, వాడిపై కొంత ప్రసరిస్తాయి, అప్పుడు వాళ్ళకి కొంత తగ్గుతుందేమో అనే ఒక భావన. కానీ నిజమైనటువంటి భార్యాభర్తలు ప్రేమ పుత్రుడు జన్మించినా కూడా అలాగే ఉంటుంది, ఇంకా పెరుగుతుంది కూడా అనే ఒక విశేషమైన సత్సంప్రదాయాన్ని, సనాతన ధర్మాన్ని ఇక్కడ మహాకవి గారిదాసు ఆవిష్కరించాడు ఈ శ్లోకంలో. ఆ కుమారుడిపై వాళ్ళ ప్రేమ విభజించబడింది, ఇద్దరికీ ప్రేమ కొంత విభక్తమైంది, కుమారుడిపై ప్రసరించింది, అయినప్పటికీ కూడా పరస్పరస్య పరిచేత, పరస్పరస్య ఉపచర్య ఉపరి పరస్పరస్య ఉపరి, ఒకరిపై ఒకరికి పరిచేత వృద్ధి పొందింది, ఒకరిపై ఒకరికి ఆ అనురాగ భావం పెరిగిందే తప్ప తరగలేదు కుమారుడు జన్మించినప్పటికీ. ఏ విధంగా? చక్రవాక పక్షులకు వరే, చక్రవాక పక్షులకు సంతానం కలిగినా కూడా వాటికి ప్రేమానురాగాలు పెరుగుతూ ఉంటాయి, అలాగే ఇది కూడా అంతే. రథాంగనామ్నోహ ఇవ చక్రవాక స్త్రీ పురుష పక్షులకు వరే తయోహో ఆ దంపతులకు అంటే సుదక్షిణాదిలీపులకు భావబంధనం, హృదయాన్ని ఆకర్షించేటటువంటి పరస్పరాశ్రయం, అన్యోన్య విషయమైనటువంటి యత్ ప్రేమ, ఏ ప్రేమ అయితే బహువ ఏర్పడిందో తత్ అది ఆ ప్రేమ ఆ స్నేహం ఏకసుతైన ఒక కుమారుడి చేత విభక్తమపి విభజించబడినప్పటికీ పరస్పరస్య ఒకరిపై ఒకరికి పరస్పరస్య ఉపరి ఒకరిపై ఒకరికి పరిచేత అభివృద్ధి పొందింది, ఒకరి మీద ఒకరికి ఆకాంక్ష పరిచేత వృద్ధి పొందింది. కిమ్ ఏది? తత్ అది అంటే ఆ స్నేహం. అకర్మక ప్రయోగ, కుత్ర ఎక్కడ? ఉపరి పైన. కశ్య యవని యొక్క? పరస్పరస్య అన్యోన్యము, ఒకరిపై ఒకరికి అని అర్థం. కథం భూతమపి ఎటువంటిది? విభక్తమపి విభజించబడింది అయినప్పటికీ. కేనా ఎవరి చేత? ఏకసుతైన ఒక పుత్రుడి చేత బభూవ అయింది. కిమ్ ఏది? యత్ ప్రేమ, ఏ స్నేహం అయితే ఉన్నదో. ప్రేమ కథం పోతం ఆ స్నేహం ఎటువంటిది? పరస్పరాశ్రయం, అన్యోన్య విషయమైంది, ఒకరిపై ఒకరికి కలిగేటువంటి ప్రేమ. పునః కథం పోతం ఇంకేటువంటిది? భావబంధనం, హృదయాకర్షకమైనది. కయోహో ఎవరికి? తయోహో ఆ దంపతులకు. కయోహో ఇవ ఎవరికి వెళ్ళే? రథాంగనామ్నోరివ చక్రవాక పక్షులకు, చక్రవాక పక్షి దంపతులకు వలె. పునః పరిశీలయామ ఆకాంక్ష, పరిచేత వృద్ధి పొందింది. కిమ్ ఏది? తత్ తత్ ప్రేమ ఆ స్నేహము. కుత్ర ఎక్కడ? ఉపరి పైన. కశ్య యవనికి? పరస్పరస్య ఒకరిపై ఒకరికి. కథం భూతమపి ఎటువంటిది అయినప్పటికీ? విభక్తమపి విభజించబడింది అయినప్పటికీ. కేన యవని చేత? ఏకసుతేన ఒక పుత్రుని చేత బభూవ అయింది. కిమ్ ఏది? యత్ ప్రేమ, ఏ ప్రేమ అయితే. ప్రేమ కథం పుతం ఎటువంటిది? అది పరస్పరాశ్రయం, ఒకరిపై ఒకరు ఆశ్రయించేటటువంటి, ఒకరికొకరు సహకరించేటటువంటి అద్భుతమైన అనురాగం. పునః కథం పుతం ఇంకటువంటిది? భావబంధనం, ఒకరి హృదయాన్ని ఒకరు ఆకర్షించేటువంటి విశేషమైన తత్వం. కయోహో ఎవరికి? తయోహో ఆ దంపతులకు. కయోరివ ఎవరికి వలె? రథాంగనామ్నోరివ చక్రవాక పక్షి దంపతులకు వలె. ఇదానీ శబ్దరూప సమాసా.
రథాంగనామ్నో రథాంగనామ్నీచ రథాంగనామాచ రథాంగనామ్నీచ రథాంగనామాచ రథాంగనామానౌ తయోహో రథాంగనామ్నో రథాంగ అనే పెరుగుల ఆడపక్షి, రథాంగ అనే పెరుగుల మగపక్షి వాటివి వాటి యొక్క. రథాంగనామని శబ్ద షష్ఠీ ద్వచనాంత రథాంగనామ్న రథాంగనామ్నో రథాంగనామ్నాం నకారాంతపునుగా షష్ఠీ ద్వచనాంత. ఇవావ్యయం వలె భావబంధనం భావస్య బంధనం భావబంధనం ఒకరిపై ఒకరికి బంధనం భావము బంధించబడి ఉండడం ఒకరి భావంతో ఒకరు బంధించబడి ఉన్నారు. భావబంధనం భావబంధనే భావబంధనాన్ని భావబంధన శబ్ద అకారాంత నపుంసకలింగ ప్రథమైకొచ్చినంత. బభూవ బభూవతు బభూవు భూసత్తాయం భూతేలిట్ పరస్మైపద ప్రథమ పురుష ఏకవచనాంత. యత్ ఏ యాని యశబ్ద దకారాంత నపుంసకలింగ ప్రథమైకొచ్చినంత. ప్రేమ ప్రేమణీ ప్రేమాణి ప్రేమ ప్రేమణి ప్రేమాణి ప్రేమని శబ్ద నకారాంత నపుంసకలింగ ప్రథమైకొచ్చినంత. పరస్పరాశ్రయం పరస్పర ఆశ్రయ యస్య తత్ పరాశ్రయ పరస్పరాశ్రయం ఒకరి ఒకరిపై ఒకరు ఆశ్రయించి ఉండటం ఒకరికొకరు సహకరిస్తూ ఉండటం పరస్పరాశ్రయం పరస్పరాశ్రయే పరస్పరాశ్రయాణి. పరస్పరాశ్రయ శబ్ద అకారాంత నపుంసకలింగ ప్రథమైకొచ్చినంత. విభక్తం విభక్తే విభక్తాని విభక్త శబ్ద అకారాంత నపుంసకలింగ ప్రథమైకొచ్చినంత. అపి అవ్యయం ఏకశ్రుతేన ఏకశ్చ అసౌ శ్రుతశ్చ ఏకశ్రుత తేన ఏకశ్రుతేన ఏకశ్రుతేన ఏకశ్రుతాభ్యాం ఏకశ్రుతై ఏకశ్రుత శబ్ద అకారాంతపుణంగా తృతీయకొచ్చినంత. తత్ తే తాని తచ్చబ్ద దకారాంత నపుంసకలింగ ప్రథమైకొచ్చినంత. తయోహ తస్య తయోహ తేషాం తచ్చబ్ద దకారాంతపుణంగ షష్ఠీ ద్వచనాంత. పరస్పరస్య పరస్పరయో పరస్పరేషాం పరస్పర శబ్ద అకారాంతపుణంగ షష్ఠీ ఏకవచనాంత. ఉపరి అవ్యయం పైన పర్యచీయత పరిచీయేతాం పరిచీయంత పరిపూర్వకాత్ పరియతి ఉపసర్గపూర్వకాత్ చిన్ చయనే ఇచ్చేస్మాత్ ధాతు అనధ్యతన భూతేలం ఆత్మనేపద ప్రథమపురుష ఏకవచనాంత. వ్యాఖ్య రథాంగనామ్నీచ రథాంగనామా చ రథాంగనామానౌ చక్రవాకౌ తయో ఇవ తయోర్దంపత్యో భావబంధనం హృదయాకర్షకం పరస్పరాశ్రయం అన్యోన్య విషయకం యత్ ప్రేమ బభూవ తదేకేన కేవలేన తాభ్యాం అన్యతమైన వా సాధారణే విశేషే శ్రుతేన విభక్తమపి కృత విభాగమపి పరస్పరస్య ఉపరి పర్యచీయత వవృధే యదేకాధారం వస్తు తదాధారద్వయే విభజ్యమానం సత్ హీయతే అత్ర తయోరేక విషయం ప్రేమ సంప్రతి ద్వితీయ విషయలాభేపి న అహీయత తత్ప్రత్యుత ఉపచితమేవాభూత్ ఇది భావ. అంటే వారికి కుమారుడు జన్మించిన ప్రేమ పరస్పరం అభివృద్ధి పొందిందే కానీ కుమారుడు జన్మించాడు కదా అని ఒకరినొకరు నిర్లక్ష్యం చేసుకోలేదు అని అర్థం. సుదక్షిణాదేవి దిలీప మహారాజు నిరంతరం ఒకరికొకరు తరుచుకుంటూ ప్రేమాశయంతో ఉన్నారు. ఏకపుత్రుడైనటువంటి రఘుమహారాజుపై విశేష ప్రేమ వారికి ఉన్నప్పటికీ కూడా చక్రవాక పక్షి దంపతులకు వలె వారి యొక్క పరస్పర అభివృద్ధి తగ్గలేదు. ఇదానీ శ్లోక పునశ్చరణం. రథాంగనాం నోరివ భావబంధనం బభూవయత్ ప్రేమ పరస్పరాశ్రయం విభక్తమప్యేకసుతేన తత్తయో పరస్పరస్యోపరి పర్యచీయత. పునర్మిరామ ఆగామిని కార్యక్రమే పంచవిశతితమ శ్లోకస్య తథైవ షడ్వింశతితమ శ్లోకస్య అధ్యయన కార్యక్రమే. సర్వేభ్యః వాల్మీకి వ్యాస కాళిదాసాదీనాం దివ్యానుగ్రహప్రాప్తిరస్తు. శుభం భవతు. స్వస్తి. ధన్వంతరిక్షపణకామర సింహశంకు భేతాళ భట్ట ఘట కర్పర కాళిదాసాః ఖ్యాతో వరాహమిహిరో నృపతే సభాయాం రత్నాని వై వరరుచేర్ణవ విక్రమస్య. బల్లాలసేన కవి విరచిత భోజ ప్రబంధాత్ స్వీకృత అయం శ్లోకం. భావం భల్లాలసేనుడు అనే కవి రచించినటువంటి భోజ ప్రబంధం అనే ఒక కావ్యంలో ఉన్నటువంటి ప్రామాణిక శ్లోకం ఇది. ఈ శ్లోకం ఆధారంగా మనం
విక్రమార్కుడి యొక్క ఆస్థానంలో నవరత్నాలు అనే పేరుతో 9 మంది కవులు ఉండేవారని, వారిలో కాళిదాస మహాకవి ఒకరు అని మనం తెలుసుకోవచ్చు. ఆ నవరత్నాలు అనే 9 మంది కవులలో ఎవరెవరంటే వాడంతా ధన్వంతరి, క్షపణకుడు, అమరసింహుడు, శంకుభట్టు, భేతాళభట్టుడు, ఘటకర్పరుడు, కాళిదాసు, వరాహమిహిరుడు, వరరుచి. ఈ 9 మందిని మనం నవరత్నాలు అనే పేరుతో అంటుంటాం. విక్రమార్కుడి యొక్క ఆస్థానంలో ఉండేటువంటి మహాకవులు. ఇందులో నవరత్నాల్లో కాళిదాస మహాకవి ఒక ప్రసిద్ధమైనటువంటి కవి. అటువంటి కాళిదాస మహాకవి రచించినటువంటి ఈ రఘువంశ మహాకావ్యాన్ని మనం అధ్యయనం చేయటం మనందరి యొక్క అదృష్టం, విశేషమైనటువంటి పుణ్యఫలం.